สวัสดีจ้าพ่อแม่พี่น้อง มาพ้อกับสาวบ้านโคกอีกเด้อจ้า มื้อนี้สาวบ้านโคกพามากินอ่อมหอยเชอรี่ ใส่ผักขมป่าที่สาวบ้านโคกไปเก็บมานะจ้า มาจ้า มากินนำกัน แล้วกะข้าวเหนียวเต็มกระติบคือเก่าจ้า ฝนตกทั้งอาทิตย์จ้า อาทิตย์นี้ มาจ้า มากินนำกันจ้า มื้อนี้บ่มีผักเด้อจ้า เน้นๆ มื้อนี้ หอยเชอรี่นั้น เพิ่นต้มมาแล้วเลยจ้า พี่น้อง หมากพริกดิบกะเผ็ดพี่น้อง น้อง ออกขมๆ จักหน่อยเด้อจ้ะ แต่ว่าบ่ขมหลายนะจ้ะ เพราะขมป่า แซ่บพี่น้อง แล้วถ้าได้อ่อมใส่อันหอยขมเด้อจ้า แซ่บพี่น้อง พี่น้อง เผ็ดเด้อเนี่ยจ้ะ พี่น้อง หอมแดงกับซุ่นเด้อจ้าพี่น้อง แซ่บพี่น้อง พี่น้อง แซ่บ เผ็ดจ้ะ ขอบคุณที่ติดตามรับชมนะจ้า สวัสดีจ้า